이 가을에 당신을 생각합니다. 어떻게 지내시는지요? 어제는 가을비 내리는 청진동 길을 걸었습니다. 한동안 척주했던 두 선생님을 뵙기 위해 나선 일인데 10월의 가을날 누군가 깃바람을 불어주듯 부슬비가 내리고 거리는 한산했습니다. 우산을 쓴 이도 있고 그냥 걷는 이도 있었지요. 당신을 생각하며 걷는 길, 우산을 접고 안개비에 손을 맡기고 살짝 몸을 적시며 걷기로 했습니다. 당신도 그런 기억이 있지 않습니까? 이런저런 이유를 안고 일부러 비를 맞으며 걷던 기억. 오늘은 당신을 이유로 비의 손을 잡고 걷겠습니다. 그런데 빗방울은 얼마나 먼 곳에서 저를 찾아올까요? 어쩌면 미국 시인 메리 올리버가 사는 헤링코브나 제가 젊은 날 잠시 머물렀던 시드니 근교 파라마타 앞강물이 되어 저에게 다가오는 것은 아닐런지요. 오랜만에 비와 함께 비의 속마음을 생각하다 보니 온몸이 젖던 어린 어느 날이 떠오릅니다. 이 이야기는 전에 동화책으로도 낸 적이 있지만 당신은 모르리라 믿고 잠시 옛 이야기를 해드리죠. 저는 김포공항 옆 개활이라는 곳에서 태어났습니다. 그때는 목동, 염창동도 다 경기도 김포였는데 제가 태어난 후 30살 때 서울이 되었죠. 개화산이라는 손등 같은 작은 산을 등에 지고 마을 앞에는 김포 평야가 펼쳐진 농촌 마을이었습니다. 초등학교를 다니는 내내 금물결 은물결 넘나드나 하고 교가를 불렀으니 금물결은 이맘때의 가을 들판을 말하고 은물결은 그 옆 한강물을 뜻합니다. 당시만 해도 인천 기항까지 펼쳐진 김포벌은 어린 제가 바라볼 수 있는 가장 넓은 세상이었습니다. 그 들판의 끝쯤에 가족의 일터가 있고 논일은 주로 남자들의 목이었는데 어린 저는 한여름 떼역볕이 심할 때 가끔 물주전자를 들고 심부름을 나섰습니다. 한여름의 갈증 해소를 위한 어린 가족들의 또 하나의 일이었던 셈이죠. 돌아보면 세상엔 견딜 만큼 아쉬운 것과 어머니 모습처럼 한없이 그리운 시간이 있는 것 같습니다. 제게도 어린 날의 사파 하나가 그런 아련하고 따뜻한 기억으로 제 가슴에 오래도록 남아있으니까요. 그 여름날 어린 제가 물주전자를 들고 집을 나설 땐 하늘이 아주 맑았습니다. 그런데 들길을 걷는 동안 파란 하늘이 짓궂게 변해가기 시작했습니다. 탐스러운 뭉게구름이 밀려나고 어느덧 하늘은 잿빛 얼굴이 되었습니다. 마을에서 멀어질 무렵 빗방울이 떨어지기 시작했습니다. 돌아보니 벌써 우리 집은 개화산에서 몸을 숨기고 걷는 동안 하늘이 더욱 검게 변하고 곧 붉은 비가 쏟아지기 시작했습니다. 갑자기 세상에 홀로 남겨진 듯 겁이 덜컥 나더군요. 어떻게 해야 하나. 가던 일을 멈춰 주위를 둘러보니 들판 한가운데 인적은 없고 장대비만 온몸을 적셔왔습니다. 빗줄기 속에 헤아려 보니 반쯤은 걸어온 듯 싶었습니다. 어디로 가야 하나? 마을로 돌아가야 하나? 내쳐 엄마한테 달려가야 하나? 어린 저는 한동안 마음을 정하지 못하고 서성였습니다. 결국 엄마를 향해 뛰기 시작했죠. 그런데 어린 마음에 그렇게 달려갔지만 들판에 엄마의 모습이 보이지 않았습니다. 빗속에 엄마를 찾는 어린 저를 당신은 그려볼 수 있겠는지요? 그럴 수 있으리라 믿습니다. 우리는 언제나 갈피를 못 잡고 헤매는데 선수들이고 또한 그렇게 살아왔으니까요. 잠시 후 다리 밑에서 비를 피하던 엄마가 제 목소리를 듣고 놀라 몸을 일으켰습니다.
달려온 엄마는 제 등을 때리며 집으로 가지 않고 왜 엄마한테 왔냐고 야단을 쳤습니다. 그리고 다리 아래로 손을 이끌고 저를 꼭 안아주었습니다. 그때는 어렵게 달려온 저를 혼내는 엄마가 너무도 미웠지만 어머니의 마음을 헤아리면 지금도 마음이 따뜻해집니다. 당신도 저도 살아가면서 늘 두리번거리게 됩니다. 그러나 어느덧 제가 달려온 어머니의 품은 이제 제 스스로가 되어버린 세월을 느낍니다. 그런 제 마음을 알면 어머니는 또 슬퍼하는 저 때문에 더 슬퍼지겠지요. 이런 사랑의 연결고리는 사는 동안에는 풀 수가 없을 것입니다. 사는 동안이 아니라 세상을 떠나서도 아마 이 고리는 풀어지지 않을 것입니다. 이 풀리지 않는 사랑의 고리를 우리는 뭐라 부르면 적당할까요? 어제는 빗길을 걷고 오늘은 누군가와 풀리지 않는 사랑의 고리에 대해 생각해 봤습니다. 무한한 아름다움과 끝이 없는 고마움. 우리는 한때일지라도 분명 그런 사랑에 젖어 있었고 그리움을 맞으며 살고 있습니다. 결국 빗줄기처럼 가늘고 흔적 없이 사라질 테지만 말입니다. 당신도 작은 산에 자주 오르는지요? 앞에서 말한 개화산은 그냥 개화산이 아니고 그냥 작은 산이 아니고 우리들의 작은 산입니다. 당신을 위하여 언젠가 제가 적은 시 한 편을 들려드리겠습니다. 개화산에서 히말라야를 다녀왔다는 한 사내가 껌을 밟고 섰듯 우렁차게 먼 이야기를 하지만 사실 낮은 산이 더 오래된 산이다. 조용한 산이 높은 산이다. 눈보라에 이것저것 다 내어주고 작은 구름으로 어깨를 굽히고 앉았으나 부러울 것 없네. 손자 손녀도 우습게 매달리고 때론 사이클 타는 이가 우주로 떠오를 듯 달려나가기도 하니 언덕에 섰는 갈참나무나 자귀나무도 마음이 연해 별다른 벌레들 기어들지 않고 청설모며 족제비가 종갓집을 이루는 터. 내가 오늘 먹을 걱정에 터벅거리며 산을 내려오자 산은 슬며시 나의 옷깃을 잡으며 곧 벽시 뿌리는 들판이 될 것이라 귀뜸을 한다. 따뜻한 바람을 모아 군불 지피는 끝내 고향이 되어버린 아우 같은 산. 머리 긁적이며 돌아보니 오솔길은 발장난을 치고 묵은 꽃향기 수북히 손등처럼 쌓여있네. 어릴 때 작은 산에는 무너진 집터처럼 심란한 봉화터가 있었습니다. 물론 어린 저는 그게 봉화터 자리라는 것도 봉화가 무엇을 뜻하는지도 몰랐지요. 의주, 동래, 순천 등 전국의 5곳에서 비상신호로 봉화를 올리면 충청, 전라 쪽에서 오는 봉화의 마지막 전달지가 개화산이었다고 합니다. 작은 언덕 같은 개화산에서 지금의 남산으로 신호를 보내면 경북궁에서 외적의 침입을 알아차렸습니다. 그때 반나절이 채 안 걸렸다고 합니다. 그러니 우리가 얕잡아 보던 작은 산이 얼마나 중요한 역할을 했겠습니까? 작은 산뿐이겠는지요. 가녀린 빗줄기, 작은 새소리, 작은 구름, 작은 당신, 작은 모든 것들이 그러하겠지요. 물론 사랑은 크고 작음의 문제는 아닙니다. 행복이란 말을 뒤집으면 바로 불행이 되겠는데 콩복듯 팔랑대는 그런 행복과 불행이라면 저는 거부하렵니다. 차라리 눈보라에 이것저것 내주고 작은 구름으로 살아가겠습니다. 개화산처럼 말입니다. 개화산처럼 거기 있어줌, 그냥 거기 있어줌으로 엄마처럼 따뜻하게 맞이하고 싶습니다. 우리 모두는 누군가에게 무엇인가 곁에 있는 존재입니다. 그냥 있는 것이지요. 그걸 저는 행복이라고 부르고 싶습니다. 그리고 이 행복은 남의 것이 아닙니다. 흔히들 복 많이 받으세요.
그렇게 말하지만 행복은 만들거나 받는 것이 아니라 원래부터 내게 주어진 것을 되찾아오는 것입니다. 행복은 진작부터 우리의 것이었습니다. 잠시 잊었거나 누군가에게 빼앗겼을 뿐입니다. 전염병이 빗줄기에 스며들고 먹고 사는 일이 벅찰지라도 그건 우리의 것이 아닙니다. 언젠가는 떠나 영원히 기억 속에서도 지어질 일들입니다. 케아산은 히말라야산처럼 큰 산에서 보면 산이랄 수도 없겠지요. 130m 남짓한 조금 높은 언덕이나 마찬가지입니다. 파리 몽마르트 언덕이 130m 정도라 하니 소박하기도 합니다. 그러나 제가 사는 이 작은 산이 몽마르트만큼이나 많은 아름다운 사연과 시간을 품고 있으리라는 것은 자명합니다. 실제 저는 지금도 그런 사람들이 아름아름 언덕 밑에서 살아가리라 믿습니다. 어제는 모처럼 시내 가을 길을 걷고 오늘은 작은 산을 얘기하며 당신을 생각했습니다. 내일은 개화산 언덕길을 걸으며 당신을 생각하겠습니다. 가까이 때로는 멀리 있는 당신, 우리 작은 사랑처럼 언제나 단단히 건강하시기 바랍니다. 한결같기를 소망합니다. 그리하여 결국 빗속을 거닐던 제 어린 마음이 당신에게 그리고 당신의 품 안에서 온전히 함께하기를 고대합니다. 개화산 자락에서 시인 박철 드립니다.